ยังติงทงยังอยู่แต่ดักลายนาโดยทาเตเฮาทำเมนไอเวสเอาเองจังเตยังอายุจีนึงแต่ดักคือเวอาบัดเอาเวอดอาจเอาตีบานเลยเมนของโลกปัจจุบันที่ร้อนขึ้นเกิดจากการปล่อยคาร์บอนของมนุษย์เพราะว่าถ่านไบโอชาจะเป็นตัวที่จะช่วยดูดซับคาร์บอนในอากาศและก็ดูดซับสารพิษรอบตัวเรา Làm than sinh học rất dễ và nhanh, không tốn nhiều kinh phí. Than sinh học có lợi cho môi trường, vật nuôi và cải thiện đất bạc màu. Tôi mong rằng tổ chức 2, người cao tuổi các cấp, chính quyền các cấp nhân rộng mô hình này trên toàn quốc và chúng tôi được hưởng lợi.